লীলাওয়ালি, লীলাওয়ালি, করো যৌবতি সৈগ, করো যৌবতি সৈগ, কি দিয়া সাজাইতাম তোরে। লীলাওয়ালি, লীলাওয়ালি, করো যৌবতি সৈগ, করো যৌবতি সৈগ, কি দিয়া সাজাইতাম তোরে। ও, ডঙ্গর বাতেশা। ইয়াল্লা, ও, এরে উঠো, মাইজির তীর অইলো কি ডঙ্গর বাতেশা, বুঝছো নি? তুমি ডঙ্গর বাতেশা সিলাই করি লিবা, তো তাও, তাও চলি। তো কিতা অইলো? আমি কিতা বল করি ডাকতাম পারি না নি? কিতা কইলায় বল? শুন, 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 দুর্গা, সব জাগাত বল কাটে না। তোমার বউ কিতা তুমি চিনো না নি, বুঝছো নি? কইলাম নু তুতা সিলাই করি লিবো, বুঝছি। দেওয়ার গেলাম বাচ্চা, আমারে যে মানষে টিকটিকি ডাকে, আমি কিতা মন্তাজ আলী সাথী নি? কিতা, কিতা, কিতা? শুনো, দুর্গা, এরে শুনো, মাইজিয়ে তো টিকটিকি ডাকইন, বুঝছো নি? তুমি তো মাইজির লগে মাতো না। এদিন তো লেজারো তো রুয়ার লঙ্গি খুলিয়া লইয়া আইলা, তোমারে টিকটিকি কইতে করি। দূর গেলাম রে, আমি সপ্তাত একদিন চলি, তোর মাল লাগান না। ই, ওর কিতা নিয়ত করছো, মাইজিরে চড়াইলি চাই? না বে, উছলাইতাম না, ডঙ্গর বাতেশা তো বাদ কুন্তা না। তুমি তোমার যেতা তাও না রে, আউড়া খাইলা আমি জানি না, বুঝছো নি? ওই যে যা, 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 লীলাবালি, লীলাবালি, করো বাতেশা। করো বাতেশা। কি দিয়া সাজাইতাম। ঘরো যাইমু বাদে, এর লাগি অনো উবাইছি, আগে অনো মাত আছে। কিতার মাত? মাত অইলো গি, হুনো ডঙ্গর বাতেশা। কিতা কইলা? ডঙ্গর বাতেশা। আবার কওছাইন দেখি। ডঙ্গর বাতেশা। কিতা কইলা তুমি? ডঙ্গর বাতেশা? আবার কইলা। আমারে আল্লাহ কিতা লাগি বেশি বললো। কিতা লাগি মারছি? তোর বাপে যে ডঙ্গর বাতেশা কইয়া গেল, তুই কইছলে? তুই দেখলে না? ও মাইজি, তুমি যদি দেখলায়, তে বেটায় তোমারে কইলো, তুমি আমারে মারলায় কিতা লাগি? ডঙ্গর বাতেশা, তোর বাপে আমারে ডাকলো কেনে? আমার তো শরীরো জ্বলা উঠি গেছে। জানি না গো মাইজি, ও মাইজি, আমি জানি কইছি, মাইজিরে ডঙ্গর বাতেশা কইও না, বেটি উতলি গেছে বলে, বেটায় মানছে না, আরবার কইছে ডঙ্গর বাতেশা। ও, না, আমারে মারো কিতা লাগি? তোরে তো মারমু, মারমু। বেটা মানুষ যেগু আমার চউখর সামনে পড়বো, অগুরেও মারমু। ও, তো তাই বেটির কথা। ওগো, ছিড়াইলো তোমারে বেটায়। ওগো, তুমি যারে পাও তারে মারো। ইতা কোন দেশর আইন রে গো মাইজি? আমার মাথা নষ্ট অই গেছে কি? বেটারে আইনা দিলাম, এই যে তুই ওরে বেটা, ওরে বেটা। আচ্ছা, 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 তুমি আমার লগে আমার বেটারে যেন বাইর করছো না। হাতে বাটিয়া দুনিয়া কিনা না তোমার। চল, চল। হরমজাদা ফল। ও তো অন্য কাহিনী, আমি ডাকলাম করি, তুই আমারে দৌড়িয়া লইয়া আইছস নি, দৌড়িয়া লইয়া আইছস নি, ইয়াল্লা, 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 ইয়াল্লা। আমারে ধরতায় পারতায় না, মন্তাজ আলী ও বললাম। আহ, মনো হয় অনো নিরিবিলি জাগা, নু ভাই। ও, আমারও হেরান লাগি গেছে আটতে। আসলে কিতা কইতাম সুমি, তোমারে I love you কইতে, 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 কইতেও যেমন মানে শান্তি পাই না। আফজল, তোমারেও তো আমি I love you two কইতে, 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 কইতে হেরান অই যাই। এর বাদে আমার মনর তৃপ্তি কমে না। ও ভাই, I love you কওয়ার আর জাগা পাইরা না, গাইর পেটটা দুমা চারার বাউরে কইরা যা, যার বেদিনর জাত গাছর তলে হিনাইয়া বই থাকলায় কেনে বে? সুমি, তুমি যেও একটা কথা কইলায়, লাগলো আমার কথা রিপিট কররায়। আমার কাছে লাগের তুমি আমারে ভালাউ পাও না, আমার লগে মিছা মাতরায়। আফজল, তুমি ইতা কিতা মাতো? আমি কেনে মিছা মাততাম? তুমি জানো না আমি তোমারে কত ভালা পাই। আমার জান থাকি আমি তোমারে বেশি ভালা পাই, আফজল। দেখরায় নি, নাউজুবিল্লাহ, নাউজুবিল্লাহ, তার লাগি অত দেশর মাঝে গজবে ভরি যার। এগিয়ে আর ঘুরে রাস্তাঘাটো জীবন দিলাইরা, ইয়াল্লা, ই কুন লীলা খেলা দেখরাম। আচ্ছা, ও বইলাম, দেখি দে। হাছা কইরায় নি সুমি, অউ কথাখান কইয়া আমার পরানটা জুড়াইলিলায়। তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা। নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা। তুমি মোর জীবনের ভাবনা, হৃদয়ের সুখের দোলা। কি গুন? আফজল, হ্যাঁ? কে লাগলো মাতের? দূর, কে মাততো? ও, হয় দেখো, আশরাফ আলী চাচা যাইরা। ও বেটায় মনে হয় মাতের, আর কে অইবো? আচ্ছা, বুঝছি। আচ্ছা, হুনো, গান টান বন্ধ করো, আমরা তো রাস্তাত উবাত নানি, মাইনষে আর বাদ কইবা। কিতা বাদ কইতো মাইনষে? জানো নি সুমি, হেদিনকু ঘর থাকি নানি আমি 7000 টেকা লইছি, পিকনিকো যাইতাম করি। কিয়ার পিকনিকো যাইতায়? বন্ধু বান্ধব লইয়া পিকনিকো যাওয়ার সময় আছে নি? আমি তো খালি তুমারে লইয়াউ স্বপ্ন দেখি। আও না, আমরা কুনাখান, দূরই কুনাখান থাকি বেড়াই আই। অইছে, তুমি আর মাতিও না। তুমি আসলে একটা ফানি জামরা, জানো নি? তুমি ঘর থাকি অত টেকা আনো, 7000, 6000, 5000 পিকনিকো লাগি। অইলে পিকনিকো তো তুমি কুনুদিনও যাও না। আর আমারে লইয়া যাইবায় দূরই কুনাখানো। কুনদিন লইয়া গেছলায় সোনার চান? অউ তো অউ গাছতলাত, বাঁশতলাত, অনর সিফাত, হনর সিফাত। বাট দূরই কুনুখানো আমারে তুমি লইয়া গেছো না। সুমি, তুমি তো চাঙ্গো আছো, কুন্তা বুঝরায় না। আমার লাগি গাছতলা আর বাঁশতলাউ বালা। জানো নি বর্তমান পরিস্থিতি, আর পার্কো টার্কো যে যাইতাম, পরিস্থিতি খারাপ। যে যদি কুনুকে দেখে বা লাইভ টাইভ করে, বুঝরায় নি কিতা অইবো। ইটা তুমি একবারে হাছাও কইছো। যদি কেউ দেখইন আর লাইভ টাইভ করলে বুঝরায় নি, ঘরর মাইনষে। ওই দেখো, নিজে চোখে তো বিশ্বাস তো করো না আমারে। আটো। তুমি ইনো কিতা করো? আফজল, এইন কে? ও, আমি বুঝছি, বুঝছি, তুমার ভাবি বাইরে লইয়া আইছইন, তুমার ঘরো পাইরা না করি, মনে তুমার নেওয়াত আইছইন। ইয়া আল্লাহ, ভাবিরও তো মায়া নি। ভাবি ভালা আছইন নি? ভাবি? আমি আবার কার ভাবি? আমি তাইনর ভাবি উবি নায়। পপি, তুমি ইনো কিতার লাগি আইছো? আসলে বিষয় অইছে কিতা জানো নি? তাইন আমার ক্লাসমেট, আমার প্র্যাকটিক্যাল খাতা তানরে দেওয়াত আইছি, নানি? ও হুনো গো, তুমার প্রেমিকা দুই নম্বরি মাত মাতের। অইছে, তুমি মাতিও না, আমি বুঝরাম। কিতা? ইনো দেখি একটা ছোটখাটো সিনেমা অই যার, বুঝলাম না। আমি তুমার ক্লাসমেট নি? কিতা মাতরা? আর ইতা কিতা মাতরা? প্রেমিক, প্রেমিকা, ইতা কিতা? কিতা ওয়েট, ইতা? Wait, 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 Sumi, তুমি একটু ওয়েট করো। এ পপি, তুমি একটা জিনিস বুঝার চেষ্টা করো, তুমি বুঝদার মানুষ, বুঝবায়। দেখরায় নি, এগু বাদে আরগু ধরলইন, ইতায় তো গণ সংযোগ লাগাই দিছে নি। পেশাবেও ধরছে, বাসুনা গাছর আগার মাঝে। যাও গো মাইলে নেউরি, ডঙ্গর ভাতে শাক অয়, কিতা এমন জাত গেছে, ই গাছর উপরে উঠা কত লীলা খেলা দেখাই যায়। তাইন আমার ক্লাসমেট। আবার কয় ক্লাসমেট, আমি ক্লাসমেট তুমার? আল্লায় যা করে অনুমতি দিমু, পেট ফাটি যার পেশাবে, গুলাম ভাইছান হরো না, না যাও, আল্লায় মুতি দিমু। অনুমতি দিমু, মানতে যাই, অনুমতি। আল্লাহ, আল্লাহ, দেখিও না রে, শুনো, অখন কুন্তা করার নাই, গাছো পারে না, তার বাদেও কাম ছাড়া লাগে। কালাম, তুই কিন্তু একটা বালা করছস না। পেট ফাটি যার, জরুরত ছাড়াও লাগবো। অইছে, চুপ থাকো, ইতা বাদ দেও। হে, মানে, কিতার পানির আওয়াজ অর নানি? কিতার পানির শব্দ? হরেক রকম পাগল দিছে মেলা, হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা তুমার দরবারে সব পাগলের খেলা, বাবা তুমার দরবারে সব পাগলের খেলা। গুলাম ভাইছান, আমারে নাপাকি কাম করাইছে উপরে থাকি, অখন গিয়াও গোসল করা লাগবো। আস্তা নাপাক মন্তাজ আলিয়ে। তবে যত তার বাদে টিস্যু দিন আনি পানি খরচ লইছি। অখন কইরায় পানি পড়ের, বারো বইতলর জাত অকল। রাস্তাঘাটে আর খাইয়া কাম নাই, আছো খালি এমপি রীতি করার, রাখিও রে। দুগুরে চিনছি আর দুগু কিতা? ও, মখন ভাইর ফুয়া দুগু মনে কয় অগু, নানি? আচ্ছা, আচ্ছা, অখন আমি লামতাম কিলা রে বাবা, আল্লাহ, ইগুরে কিতার লাগি ডঙ্গর বাতাসা ছিড়াইতাম, আমার উপরে ঠাটা পড়তো। বই থাকবো গাছো মন্তাজ আলি, লামতা না, যে বেটির চাই সিঁড়ি বটন মারি মন্তাজ আলি রে, বইলাম। তুমি কই যাও আল্লাহ, দেওয়া নাই বেটি আমারে, আমি ওকে কইও না, ডঙ্গর বাতাসা, আমি কিতা কইতাম? আমার কাছে তুই। ইয়া আল্লাহ, বেল যার কি, বেল যার কি, বাজারো যাইছি। জলদি আও। ও মাই। ও বেটি, ও বেটি, ও বেটি। তুমি আরে মারলা কেনে গো মাই? ইয়াল্লা রে গো ভাইজি, ইয়াল্লা রে গো, ইয়াল্লা রে গো, মাইরা যাইও না রে গো, বাবায় তুমারে কইলা ডঙ্গর বাতাসা। ওরে আরো বেটারে মারো কিতা লাগি, দেখো সাইড গাও, গরুর মাইর গাও, গাও, দের কি বেটি। এই, কইলা কইছে, তুই আমারে ডঙ্গর বাতাসা কইবে নি? ইয়াল্লা, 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 আচ্ছা রে, আসুম কোথায়? তোর মা কিতা পাগল অই গেছে নি? ওগো, হুনো, আর আমারে বাড়ি যাও না তুমি, বুঝছো নি? আমি তুমারে দেখলে কইমু নে ডঙ্গর বাতাসা। কিতা কইলে? কিতা কইয়া ডাকবে? আচ্ছা রে গো, চাচি বেটি, হুনো, আমার লগে তো তুমার দেখা সাক্ষাৎ অয়, তাইলে আমি সালাম দেওয়ার আগেউ তুমারে উঠিয়া কইমু ডঙ্গর বাতাসা, যাও। দূর, আরে মা, ডাক্তার পুয়া। ইখান মাইরে ছিড়বে। ইতা কইস না। ইয়া আল্লাহ, দুই আল্লাহ, দুয়াই না, তুমার চিন নি গো, ইয়া আল্লাহ, ইয়া আল্লাহ। আমি তো তুমার ফয়লা দেখিয়া বেটি ডাকছি না ডঙ্গর বাতাসা, তাইলে আমারে মারলা কেনে? ও তো বাবায় কইছইন না নি মাইজিরে ডঙ্গর বাতাসা। ওরে বেটিয়ে যে বেটারে উবায়, ও বেটারে ফিটে, বুঝছো নি? বাবারে দেখছো তুমি? হ্যাঁ? ও নি বেটি কেস। ছিড়াইলো তুমার জামাই আর আস্তা পঞ্চাইতর মানুষে মাররায় তুমি। গন্ডগোল কর বুড়িয়ে রে বা, যারে মার জানি তারে ধরে রে বা মারে। আচ্ছা, আচ্ছা, হুন। তোর বাপরে অনে দেখছি বান্দরের খান গাছর আগাত লটকিয়া বই রইছে। কই দেখছস আমারে লইয়া যা। ও বেটি চাচি, বেটি হুনো। খবরদার কইয়া দিলাম আর মারবায় না, বুঝছো নি? আমি তুমার জামাইর কাছে লইয়া যাইরাম, চলো আমার লগে। আমরা বাসা, আমরা লগে আউ চলিব, গন্ডগোল রুয়ারে একটা বার কইছি, বেটিয়ে জিগাইতো না, তার বাদেও জিগায়, তার মারে। আগে লইয়া আয়, বাদে বুঝমুনে। আচ্ছা, গো মাই, ছাড়ো, ছাড়ো, লইয়া যাই। এ, আসি মাই। আয়। আয়। যা, তুই চালা কি? চিল্লাইস না রে বা, চিল্লাইস না, অনো কুন গাছো দেখছি বা। ওই যে, ওই যে, ওই যে। কিতা, ও সুরাম দুর্গা। এ রে, তুমি চিল্লাইয়া আইছো, বেটি আমারে মারলো, গাউর বেটায় তো রে, বেটার বেটা। দোয়াই আল্লাহর, দোয়াই আল্লাহর। এ, বালা মন্তে, বালা চাও যুদি, তে নামিয়া আইও। নাইলে আজকে গাছ কাটিয়া তুমারে সহ লাকড়ি করমু। এ রে রে, বাবা, জান বাঁচে যুদি না রে, তে লামিয়াও। উঙ্গা টিকটিকি কেন? ও বাতেশা, তোর আল্লাহর দোয়াই, বুঝছস নি? আমারে কুন্তা করিস না, বুঝছস নি? আমি তোর লগে ঢং করছি বে। জামাই বউয়ে ঢঙ্গা ঢঙ্গি করলে পিয়ার কা মহব্বত অয় বান্দি। তুমারে আমি কইছিলাম না রে বাবা, বুলে আমার মাইজিরে দিলে ও লাইট যাবো, দেখানে বেটিয়ে দেখ, ওরে বাবা তো। এ বেটা, আমরা তুই মাতিস না। ও মন্তাজ চাচা, আর জীবনে কওছা ইতা করবায় নি তুমি? জি না, লামলে উচা ছিলিবো। ওই যে তুমি মাতছো না, আমি মাতরাম। ওগো, বেটায় আর ইলা তুমারে ছিড়াই দিতো না, বুঝছো নি? আইজকুর লাগি মাফ করি দিলাম। দেখো, লাম তালামো। আচ্ছা, আচ্ছা, নামি যাও, সুন্দর করি কও, সুন্দর করি কও। ওই যা সুন্দর, সুন্দর বানাই, ওটা আপনার উঠা খাইবা। পেশাব, পেশাব করিয়া না। ওই যে, মারিস না, মারিস না। আমি কত বার খাইছি রে, ও। বাড়িতে যাও, চলো, চলো, চলো।